빨라. 아이스크림 먹자. 아이스크림이 아닐 수도 있고 맞을 수도 딱 있어. 아이스크림 가니까 챙겼어. 일본인들이 그림을 애매하게 그리잖아. 아 그런가? 약간 여우랑 아이스크림이랑. 여우고기 파는? 아니야 아이스크림 맞아. 사 먹자. 응. 뭐 먹을 거야 준수? 어디? 여기 그림 보고 골라봐. 오리지널 없어. 이거 오리지널. 오리지널 먹을 거. 요거 먹을 거야? 응, 잠깐만. 좀 더 돌려보고 말할 거야. 아, 나 초코맛을 먹을래. 그래? 넘버원 메뉴. 아, 소데스까? 바닐라 앤 초코. 너 이거 먹을 거야? 나 그거 먹을 스마세. 네. 꿀준 380엔. 아, 콘. 아니, 동전 있어? 넘버원은 왜 물어본 거야? 땡큐. 진짜 여긴 진짜 동네 아이스크림 집이다. 엄마는 뭐 골랐어? 엄마는 줄서 먹는 것만 바라볼 거야. 그럼 왜 껌을 안 씹었어? 그러게 껌 씹고 나오고. 아빠는 뭐 골랐어? 주셔서 받아. 와, 아리가또 고자이마스. 아리가또 고자이마스. 껌 어디다 뱉을까? 저기 영수증에다 뱉을까? 아니, 응. 티슈 하나 오네가시마스. 가서 이렇게. 빨리 티슈 하나 받아와. 티슈는 받아. 네가 받아와 가서. 이거 해봐. 스미마셍 하고. 응, 스미마셍. 응. 티슈. 스미마셍. 너 빨리 가봐. 티슈 오네가이시마스 그래. 티슈 오네가이시마스. 아, 아리가또 고자이마스. 열어봐. 응. 아, 아리가또 고자이마스. 아리가또 고자이마스. 저기 쓰레기통은 저기 있다. 저기 쓰레기통 있다 뒤에. 제 라벨이라도 좀 띄워줄 거야. 아니야. 뮤바를 입었네. 앉아. 어때? 어때? 아이스크림 맛이 어때? 항상 초월이야? 어디서 먹어본 적 있는데? 그래도 여기서 먹는 건 다 달라. 왜냐? 우리 호텔 앞에 있는 아이스크림 가게잖아. 응. 안 그래? 돌아다니면서 먹을까? 아니면 그냥 앉아서 먹을까? 돌아다니면서 먹어. 역시 뭘 안다니까. 근데 아빠가 너무 힘들어 하는 것 같은데 괜찮을까? 가자, 주지야. 나가자. 야, 이럴 거면 유모차 가져올 거야. 유모차? 아니야, 많이 걷지 말고 여기 근처만. 어떡할까? 아까 그 저기가 어디 여기? 아니, 여기 말고. 좀 약간 더 일본 느낌 나는 그럼. 대로. 엄마, 어. 조심해야 할 건 숙소야. 왜 잃어버리지 말 거 숙소를 잡고 숙소를 놓치지 말아주세요. 여긴 어디야? 이런데. 여긴 너무 덥다. 이빠야. 여기가? 아니. 분위기가 음침하네. 어떤 데가 좋을까? 되게 시원하다. 다행이다. 저기 위에? 네, 먹을 수 있어? 그러면 그냥 산책한 겸 하고 다시 돌아가자. 나도 안 들어가. 근데 안 들어가잖아, 음식이. 그러니까. 네, 어떻게 가? 언제 가냐? 내일 가면? 내일 한 끼는 먹겠지. 그럴 수 있어? 내일 여기서 두끼 먹고 갈걸? 맛있어? 힘들면 아빠한테 도와달라 그래. 엄마 도와줄까? 혼자 잘 먹네. 아쉬워? 이 준수가 걷기 힘든가 봐. 유모차 갖고 올 걸 그랬대. 응. 나는 갈 수 있는데 응. 숙소 못 찾을 거. 아 진짜 여기야. 생각보다 우리가 가까운 곳에 있어. 한 바퀴만 돌까 그러면? 소화시킬 겸?